హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జోస్ కన్స్ట్రక్షన్ వర్క్. ఫ్రెండ్స్, ఈ వెల్ట్ వీడియో ఇంకో స్లాబ్ నుంచి మరొక కొత్తగా స్లాబ్ అనేది జాయింట్ వేయాలనుకుంటే ఆ జాయింట్ దగ్గర ఏ గమ్ వాడాలో, ఆ గమ్ అనేది ఏ విధంగా అప్లై చేయాలి అనేది ఈ వీడియోలో మీకు తెలుసుకోవచ్చు. ఫ్రెండ్స్, మన ఛానల్ని కొత్తగా చూసే వాళ్ళు ఉంటే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫుల్ వీడియో అయితే మీకు ఇన్ఫర్మేషన్ మొత్తం యూట్యూబ్లో అప్లోడ్ చేస్తాను. మీరు అక్కడికి వెళ్ళి వీడియో అయితే చూడొచ్చు. ఏ విధంగా వర్క్ చేయాలి అనేది మీకు ఆ యూట్యూబ్లో ఫుల్ వీడియో అయితే ఉంది, అక్కడికి వెళ్ళి చూసుకోవచ్చు. खत्म, बाय बाय, टाटा, गुड बाय.